గోపాలపేట నేలపై పుట్టిన చిన్న దీపమే మౌనిక. చిరునవ్వులోనే కుటుంబం కనుకున్న ఆశలే మౌనిక. రాములయ్య ప్రేమ నీకు తాకిపోయిన దూరమే. గంగంబొడిలో నిన్ను దాచిన దైవమే మౌనిక. ఓ మౌనిక, నీ ప్రయాణమే మా గీతమా. రాములయ్య కళ్ళలో మెరిసిందే చిన్నారి చిలిపితనమై. గంగమ్మ ఒడిలో నిదురించిన స్వర్ణము తల్లి ప్రేమై. కూలి కూలి తిరిగిన తల్లిదండ్రుల బంధమే. 6 నెలలు సంవత్సరం గడిచేలోపే ఇంటికొచ్చే వరకే మౌనిక నవ్వు ఎదురు చూసిన రోజులు. అవగాహన లేని పాపకి ప్రేమ మిగిలిన వేళలు. మౌనిక, మౌనిక, జన్మతో వచ్చిన వెలుగువా. రాములయ్య ఊపిరి ఆగిన రోజు మబ్బులయ్యాయి నిజాలు. 3 చిన్నారి అమ్మాయిలతో నిలబడ్డ గంగమ్మ. కన్నీటి బొట్టులోనే కరిగిపోయింది అమ్మ ఆశ. ఉమమ్మటి అక్కై భుజం ఇచ్చి నిలబెట్టిన ఇంటి కీర్తి. 18 ఏళ్లలో చదువు వదిలి సూదితో రాసింది జీవితం. స్వాతి చిన్న వయసులోనే అన్నీ కోల్పోయిన భావాలు. ఒక్క తల్లి 3 పిల్లలు, కానీ ఎక్కడ తలవంచని అగ్ని జ్వాలలు. రోజు కూలికి వెళ్ళిన అమ్మ నీడలా మారినది. బయటి రాష్ట్రాల్లో చెమట చిందించి ఇంటిని నిలబెట్టినది. మౌనిక పాప మాత్రం ఇళ్లలో పని చేసి, దుకాణాల్లో అమ్మకాలు చేసి, పగలు బడి రాత్రి బరువు మోసి, కన్నీటితో కాదు కష్టంతో రాసుకుంది తన రేపు. ఎడారి మధ్య పూసిన పువ్వులా పేదరికాన్నే మెట్టుగా చేసుకొని MBA గమ్యాన్ని చేరిన చిన్నారి. విప్రో వెలుగుల్లో ఇప్పుడు మెరిసేది మౌనిక శ్రమే, మౌనిక గౌరవమే. తండ్రి మరణం పడగొట్టిన కుటుంబమైతే అమ్మ ప్రేమే మళ్ళీ లేపింది. హైదరాబాద్ నగరంలో జాన్ సరోజమ్మ అండతో పిల్లల చదువు తిరిగి మొదలైంది. ఇంటికి తిరిగి వెలుగు వచ్చిన రోజు. ఉమ్మ అక్క పెళ్ళి అయి సంతోషం నింపిన రోజు. స్వాతి నర్సింగ్ చదివి గర్వం నింపిన వేళ. 3 సోదరీమణుల బలం. గంగమ్మ తల్లి చిరునవ్వే కుటుంబ విజయము. గోపాలపేట నేలపై పుట్టిన చిన్న దీపమే మౌనిక. అంధకారంలో కూడా వెలిగిన ఆశలే మౌనిక. రాములయ్య ఆశీర్వాదం దూరంలోనైనా తోడే. గంగమ్మ కష్టం నీ విజయానికి చిహ్నమే మౌనిక. ఓ మౌనిక, నీ జీవితమే మా గీతమా. నీ గెలుపే
మా ఆనందమా.